เช้าวันทำงานเหมือนเดิม แต่ว่างานบ่มี โล่งโจ้งเลยช่วงนี้ งานน้อยเด้อ ทางเกาหลีนี่ เศรษฐกิจย่ำแย่แล้วพี่น้องเอ้ย สภาพอากาศมืดคือฝนสิตกมื้อนี้ ตกแท้ละมื้อนี้ เมื่อวานนี้ยังฮ้อนอยู่ มื้อนี้ฝนตก สภาพอากาศก็กำลังดี งานการก็มีแหน่บ่มีแหน่ มื้อนี้โล่งเลย บ่มีงานเลยแต่เช้า สู้ต่อไป ให้กำลังใจตัวเองและทุกๆคนนะครับ สวัสดีทักทาย โอ้ ตกแท้ๆมื้อนี้ สบายดีสุขูสุคนเด้อ สู้ๆกันไป นะครับผม จวด